కొంతమందికి 10 నుంచి 20 సార్లు తుమ్ములు ఎందుకు వస్తాయని ఆలోచించారా? ఆ తుమ్ములు నోస్ ఎలర్జీ వల్ల కూడా అయి ఉండదు. నోస్ ఎలర్జీలో ముక్కులు బ్లాక్ అవ్వడం మరియు ఊరుకూరికే తుమ్ములు మరియు ముక్కుల దురద ఇలాంటి లక్షణాలు రావచ్చు. అయితే మన శరీరం ఏమైనా కారణాల వల్ల కూడా అయి ఉండొచ్చు. ఫర్ ఎగ్జాంపుల్ దుమ్ము, ధూళి మరియు కుక్కలు, పిల్లుల నుంచి వచ్చే వాటి జుట్టు వల్ల కూడా మీకు తుమ్ములు అనేవి రావచ్చు. ఈ తుమ్ములను మన శరీరం ఫైట్ చేసి ఆ లోపలున్న దుమ్ము, ధూళిని బయటకు పంపించేస్తుంది. కాబట్టి తుమ్ములు వస్తే అది మంచి లక్షణమే అనుకోండి. మీరు ఇలాంటి లక్షణాలతో బాధపడుతూ ఉంటే ఫిడికస్ హోమియోపతి ద్వారా నన్ను సంప్రదించండి.